প্রিয় ভিউয়ার্স সকল, আমরা বিয়ানীবাজারর সুরখাই মাছ বাজার আছি। আপনারা মাছ বাজার দেখউক্কা, অনেক সুন্দর সুন্দর মাছ। আপনার শেষ নি বেচিয়া? খুবই সুন্দর সুন্দর মাছ। সারখাই বাজার। লইতায় নি বা মাছ? লইলে লইলাও। যাউক্কা, যাউক্কা। আগে দি তাকে আটাআটি করি না, কারণ খালি আটাআটি করলে খারাপ লাগে। সারখাই মাছ বাজার। ইটা ফার্মর মাছ নি, ফার্মর। কোন জাগা থাকি আনছইন? হ্যাঁ? সারখাই থাকি। মাছ আড়ত আছে সারখাই? ইটা কোন সাইড আড়ত? কটার সময় অয় ইটা? বিকাল 3টাত নি? আড়ত তো সকালে অইতো, তো 3টাত অয় কোন বাটে? ইটা লইয়াও নগদ মাছ লইয়া আইলায়। 3টা থাকি 4টা তো আমরা পাইলাম অনে। কুনানো ইটা আড়ত? অউ যে পয়েন্ট অনো নি? ইটা ফার্মর মাছ। রাজশাহী থাকি আইছে। ও, গাড়ি আয়, বড় গাড়ি আয়। দেশি মাছ মনে হয় খুব কম। দাদা, ইটা খাইলে তো খালি খাওজানি অইবো না নি বাচ্চা? ধরো, গুদি, তুমি একটা ভিডিও করো, 4-5 মিনিট। চাচা, ইটা দি খাইলে খাওজানি অইবো নি? খাওজাইবো, যদি কিতা কয় ইটারে, অ্যালার্জি থাকে। ইটা তো অখন ওষুধ অই গেছে, তা পাওয়া যায় না। বোয়াল মাছ, ও ভিডিওত না। ইটা করিয়া মারে। ডং। ইগুন দেশি নি চাচা? হ্যাঁ, আওরর? কোন আওরর? বুঝছি, আওরর দেশি মাছ। সারখাই বাজার, ঐতিহ্যবাহী সারখাই, যেটা সুরখাই কইন, আমরা সারখাই বাজারো আছি, মাছ বাজার দেখাইলাম। দেশি মাছ খুব কম পাওয়া যায়, দেশি মাছ পাওয়া যায় না। অগুন খালি দেশি, ইছা মনে হয় ফার্মর অয় না, ফার্মর ইছা অয় নি, ফার্মর ইছা অয় না, এর লাগি ইগুন দেশি। বুঝছইন নি? কিতা কইয়া ইতা? চেনে নে কইয়া? চেনে নে কইয়া ইতা। কত মজা নি মাছ? মাছে লাভ দিয়ে দেবে, এর লাগি রঙে রঙে মাছ। অয়, অয়, ইটা লাভ দের তো এর লাগি। ইটা জনি? ফার্মর মাছ নি ইটা? জি, জি, সব ফিশারি মাছ। ফিশারি। দেশি কুন পাইতাম না নি? যাও, খালি যাও, খালি যাও। দেশি পাইতাম নায়। দেশি কিছু আছে, চাচা বিকি গেছে। বাবু গোয়ালে পাকা রয়েছে। খালি গোয়ালে? বিকেল দুটা রয়েছে। ছোট মাছ, ছোট মাছ নাই। ছোট মাছ উঠি গেছে। সুরখাই মাছ বাজার। ও, খালি ইলা তুলিও না, বড় ফ্রেমে তুলিও। বাজার আমার, ওই তো, ইটা সুরখাই আড়তর মাছ নি? কান্দাত পাইছে রে ভাড়া, তাইও লইয়া বই দেখলাই, হ্যাঁ? গাড়ি ভাড়া লাগে না। তা ফার্মর মাছ। কেজি হিসাবে বেচইন না, ঠিক আছে? সারখাই মাছ বাজার আমরা আপনারা দেখাইলাম। সব ফার্ম। দেশি মাছ নাই নি? আছে। না, দাম বেশি এর লাগি আনো না? না, আছে, হবাদও তো দেশি মাছ আছে। ইছা সারা দেশি নি? দেশিও আছে, ইয়ে তো আছে। কোন ফার্মর মাছ? ইটা কোন আড়তর মাছ? সব সুলকাই আড়ত থাকি আনইন নি মাছ? আরো ঠান্ডা তো আর ইয়ে। আর কুনু আড়ত নাই নি কেন? আছে। পুরানো? বিয়ানীবাজার আছে, ও সিলেট আছে। ইতার তো মানুষ যায় না, মানে ভাড়া বেশি। কম যায়, ও সাইডে ভালো। ঠান্ডা আছে, মানুষ অনেক। বুঝছি। ওগুলো দেশি মাছ। না, দেশি মাছ, সব দেশি। সব দিন দেশি নি? সব দিন দেশি। আর এগুন কিতা বিদেশি নি? এই গল্লির গল্লির মানে দেশি। মানুষ সকারে দেশি। ইটা মখা মাছ। মখা মাছ। আর এগুলো কি টেংরা? টেংরা, পুটি, খাইল্লা। খালিয়া। ইটা অইলো সাড়াকাইর মাছ, সাড়াকাই বাজারর মাছ। সাড়াকাই বাজারর মাছ। খালি আইতায় আর খাইতায় না কিতা? না আইতায় আর নিতায়? আইতায় আর খাইতায়, খাইতায় না, খাইতায় বাড়িত গিয়া। ইটা কুন জাগার মাছ রো ভাই সাব? ইটা ভাই হাওরের মাছ। কুন হাওরর? ও খান্দার হাওরর নি? তা লোকাল মানষে মারছে নি ইটা? এর লাগি তো জিতা মাছ লাগে বা লড়ের। এসএমডি সাগর ভাই, এটা ঠিকানা জানতাম। আসলাম, জানো, জানো, জানো। ও হাবিবুর রহমান, মাশাআল্লাহ, অনেক সুন্দর লাগে। হাবিবুর রহমান, ইলিশ মাছের দাম কত? ইলিশ মাছ দেখছি না বাজারো। ইলিশ মাছ আছে নি বা? ইলিশ মাছ বাজারোও দেখছি না। ও দেশি মাছ ওগুন খাও, খাইয়া রক্ত বাড়াও। ইলিশ মাছ খাইয়া গোসা লাগাইবা গলা, তার বাদে ডাক্তারে দিবা কত টাকা? হয়, হয়। কত সুন্দর মাছ দেখো চাই। আর টেকা দি পাইবা নি? হ্যাঁ? একবারে লড়ের মাছ। ইটা কুন সময় মারা অইছে ইটা? সামান্য আগে আইছে। তুমি লইয়া আইছো নি না তুমি মারছো? আমার কাছে আনিয়া দিছে, লাগাইল আছে পার্টি না নি? সিস্টেমে। ঠিক আছে, দেশি মাছ তো মানষে খায় না, ইটা তো একবারে অরিজিনাল মাছ। লইছো নি তো? এটা বড় পুরা লও। আরো লও না আছে। বলাইয়া লও পুরা এতরা। কিতা খবর? কারণ এখন নিজে পাইলি বা নিজেরে দেখাইলি। আচ্ছা। এ, ভেরি গুড। নাম জানো দেখি। যাই হোক, আপনারা দেখউক্কা সুন্দর মাছ। ইগু চেলা নানি চাচা? জি, জি, ইগু চেলা। চেলা। আর ইগু অইলো গি তেলাপিয়া। বাবা, তুমি করো। তেলাপিয়া খাইতে খাইতে মানুষর ঘিন না লাগে। গন্ধ। তিতা, তিতা, নারুর তিতা। কিতা করবা, তো এখন তো না খাইয়াও তো মানুষ বাঁচতে পারে না। আমরা লোকাল লাগি গেছি ভাই সাহেব। লোকালটা ভালো। লোকাল হকলে আনে না, হকল ব্যবসায়ী হকলে আনে না, দাম বেশি তো। না, না, আমরা নিজে মারইয়া। নিজে মারিয়া নি? ইয়ো। বাহ, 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 বাহ। তো তুমরারে জাতীয় পুরস্কার দেওয়ার দরকার। হ্যাঁ, ওটা দেশি মাছ পাওয়া যায় না টেকা দিও, তুমরা তো মারিয়া লইয়া আইও গা। কুনান মারছো নি ইতা? আমরা আরো। আওরো মারছো নি? ইটা আওরর নাম কিতা? জালালনগর গুসার আওর। গুসার আওর। জালালনগর বিয়ানীবাজার আর কি, জালালনগর। সারখাইর আওর। ই বাজারর নাম কিতা? ই নামকরণ অইলো কিলা ইটার? নাম অইলো কিলা ই বাজারর? নাম অইলো কিলা, তো ওই অতীতে যারা রাখছে, আমরা তো আর কইতাম পারি না। এইটা খাইলো বড় বেতালা। ও, অইলো কি সমস্যা? ফুক তুকে বার করা লাগবো। না বার করলে আমরা ই জাগাত থাকমু, জানতাম না কেনে। বুঝছইন না? হ্যাঁ? মা বাবা যে নাম রাখলা, আমার মা বাবা রাখলা কিতার লাগি, ইসলামিক নাম রাখলা, কুন জাগা থাকি রাখলা, এগু বুঝতা না নি? ও জাগাত থাকরায়, খাইরায়, ঘুমাইরায়, হুতরায়, বুড়ো অইয়া মরি যিরায়, এরপরে কইতারায় না, সারখাই নাম কেনে? এগু ঠিক অইলো নি? সরকারর দায়িত্ব, সরকারে রাখুন। সরকারে রাখছে না, সরকারে রাখছে। আগর মানষে রাখছে, কুনু একটা ইতিহাস আছিল, কুনু একটা ইতিহাস আছে। আমরা জন্মর আগে নাম। হ্যাঁ? ও, তিন মুখা। দেখো, চাইর মুখ, দেখো, চাইর মুখা কটা আছে নি? ও, ওখান অইলো বিষয়। ইগু সারখাই কিতা লেখায় পড়ায়, মানে, যে ফর্সা উরসা কাগজপত্র সারখাই নি? হ্যাঁ? পোস্ট অফিস গিয়া পাইতাম না বেটা, আমার গেছইন গি লাগাইয়া। সারখাই কিতা, লেখায় পড়ায় সারখাই থাকে নি? সাইনবোর্ড তো সারখাই লাগে, সারখাই তো লেখা আছে, অন্য তো সারখাই লেখা। না, নামটা কিতার লাগি অইলো, এটা তো একটা, হ্যাঁ। ইটা তো 200, 300, 400 বছর আগে নাম অইছে। খামো। আচ্ছা। মানষে বদলাইলা। আপনারা দেখরা যে খুবই সুন্দর সুন্দর মাছ ই গল্লির মাঝে, সব জাতীয় মাছ বাংলাদেশি। দেখরা নি কত সুন্দর জিতা মাছ এগুলা, এগুলা কান্দার আওরর, সারখাই আওর, সারখাই আওর নি? সারখাই আওরর মাছ। আপনারা যদি খাইতা চাইন, শখ করি আইউক্কা আজও সারখাই বাজারো। ও দেউক্কা। তো বাজারো কিতা কবা? ভালা আছইন নি? ইতা মাছ কই থাকি আনছইন? আলহামদুলিল্লাহ, ভালা। কোন জাগা থাকি আনছইন? আওরর মাছ নি? নিজে মারছইন না মানুষ দি মারাইছইন? কিনইন? মানে এক পক্ষ আছইন মাররা, আপনারা কিনইন। বুঝছি। তা আজকে কেমন, কত টাকার মাছ লইছিলা? বেচিলিছইন, অগুন রইছে খালি। আচ্ছা, বাজারর নাম কিতা? ই নাম অইলো কিলা, কোন যাই? নামটা? ও বাজার, নাম অইলো কিলা, অখান তো কইতায়। মাতাইমু, মাতাইমু। ই নাম কইতা পারইন না? অগু জানতা আছলায়। এই ইতিহাস তো জানার দরকার। আমি এমন এক এলাকাত বাস করি, আমার এলাকার ইতিহাস কিতা? এগু জানার দরকার। আমরা তো ভুলো থাকি যাই। আমরা বউত বড় বড় বাজারর ইতিহাস বার করিয়া দিছি। তুকাইয়া তো আজকে সময় নাই, দিনো আইলে আমরা ময় মুরব্বি তুকাইয়া বার করিয়া এগুলা বার করলাম অনে। সঠিক তথ্য পাওয়া যাইতো না, কিছুটা পাওয়া যাইবো। ইটা তো 300, 400, 500 বছর আগর নাম। তারপরে যতটুকু জানা যায়, কেউ কইলে ইটা জবাব দেওয়ার মতো অবস্থা থাকতে অইবো। ঠিক আছে না চাচা? আপনে জানইন নি? জানইন না। ইটা আউক্কা, আউক্কা ভাইসাব। পান ইটা আমরা খাবাইমু ফিরিয়া, আউক্কা। আরে সোনার মাছ, তুমি এখানে আরো আগে আইলে না, না? চাচা, বাড়ি কুনানো? কতখান দূর অই? বেশি দূর, আটিয়া আইও। আচ্ছা। পরদিন আটিয়া আইবায় রে বাবা, তোর শরীর ভালা থাকবো। চাইও রিক্সা দিদা, টমটমো উঠি না। এই, ঠিক আছে, রাস্তা খারাপ। বাজারর কিতা, কিতা পাকা উকা বা ড্রেন উনো না নি, সরকারে দেয় না নি? হ্যাঁ? চালখান, চালখান, উপরর চালখান নাই রে বা। অওয়ার সম্ভাবনা আছে নি? আশ্বাস পাইছইন নি? না পাইছইন না এখনো? এখন তো সরকারে বাজারর উন্নয়ন করের, ইলা ঘর দুয়ার বানাইয়া দের পাকা করিয়া। আপনারাও চেষ্টা করউক্কা, নেতা অকলরে কউক্কা। আরে কই মাছ অখন দেখা যায় না বেশি। আগে ঘর থাকি বারইলেউ দেখতাম খালে বিলে মানষে জাল বাইরা। হ্যাঁ? ফিশারি নিছে কি আর মাছ তো অখন নাতে। ফিশারি মাছ না অইলে দেশো মাছ অইলো। চাচা, ভালা নি তবু? ইয়া কিতা পান খাইরায় নি? খেয়াল করি খাইও, গাইটুত লাগবো তো বুয়ায়। ইতা পানর মাঝে চুন খাইরায় যে, চা খাও নি? না, চা খাই না। চা খাইও না, না পাত্তর অইযিবো চুনে আর পানে। বুঝছো নি? জি। ইতা কিতা মাছ নি না কিতা? ইটাও তো মাছ অইবো না। ডাইলর লাখান লাগে নু? জি। সাদা ডাইল? ইটা নিজর মারা নি? জি না, আমরা কিনা। কিনা নি? কান্দার আওরর। একবারে তরতাজা মাছ লাগি লাগে। নিয়াও আনা দিয়া রান্ধিলতায়। না, না, তো ইলা খাইতে পারবো। ইটা মাছর শিরাও তো খুব ভালা, না কিতা? জি। না, শিরাও মজা নাই? শিরা মজা অইবো দইয়া খাইলে। দইয়া খাইলে। দইয়া খাইলে তো কল্লা রস আইবো কি, আধা মাছর কল্লা খাইতা নি। চাচা, কোনানো বাড়ি? অনো নি? মাছ লইলতায় নি? মাছ তাজা আছে বাবা, জিতা লড়ের মাছে। 360 আউলিয়া ক্লাব সিলেট কোনো জায়গা পড়েছে, সাগর ভাই বলেন। হ্যাঁ, এটা সিলেট, সিলেট গুজারখোলা, সিলেট দক্ষিণ সুরমা গুজারখোলা পড়ছে, গুজারখোলাত। কদমতলির সাইডে গুজারখোলা। ইটা ভাইসাব ফার্মর নি? দেশি নি? মাশাআল্লাহ, দেশি কই আছে নি ওলা? আপনারা দেখউক্কা দেশি কই আসলে। না, সুরখাই বাজারর মাছর আমরা একটা লইতে আইছি মনে হয়। বাজারর মাছ আমি একটা নেন সিলেট থাকি আমরা, এর লাগি কই আজকে। হয়। আর দেখউক্কা সুরখাই বাজারর মাছ, এই মাছগুলা অনেক ভালা এবং দেশি মাছগুলা যেগুলা একবারে কান্দার লোকাল হাওরর মাছ। হয়। সুরমা নদী, সুরমা নদী কোন সাইডে গেছে? ও সাইডে। বুঝছি, সুরমা নদীর মাছ এবং হাওর তো আছে, হাওর। এই যে মাছগুলা তো কান্দার হাওর। কিন্তু একবারে তরতাজা মাছ লাগে, ও দূরে। হয়। সুরখাই বাজারো আপনারা আউক্কা, বা মাছ দেখউক্কা, কিনউক্কা, যেটা দেশি মাছ। ইগুন তো চাচা মনে হয় গাঙ্গর না কিতা? গাঙ্গর। গাঙ্গর বোয়াল মাছ। কত সুন্দর মাছ, খাইতে অইলে আইতা গাড়ি এখান উঠিয়া, ইও লই আইতা, আনা মাতিয়া। মাতলে বাদে পাইতা নায়। না, আমরা ছবি উঠাই। চাচা, ইগুন দেখাইরাম মানষরে, তারা যদি লাগে তাইয়া নিতা আইয়া। সারাখাইত শুনছি খালি দেশি মাছ উঠে, ভালা ভালা মাছ উঠে, এর লাগি আমরা আইছি। আরো বড় আছিল নি? আজকে আমি আইতে আইতেও লেট অই গেছে, আরো একটু আগে আইলে ভালা অইলো নে। ডেইলি বাজার অয় নি, ডেইলি? আচ্ছা, জি, আপনার বিদেশ, সৌদি আরবি ভাইসাব অকলে সবে দেখরা। আপনার এলাকার বহুত সন্তান অকল আছইন আমরার ইখানো, তারা দেখইন সব সময়, এমনেও ফোন পাইবা। বিদেশ থাকি চাচা দেখছি বা, ইতা এমনেও পাইবা নে, অসুবিধা নাই। ভাইসাব তো নিজেই বইতাছইন। বড় বড় মাছ থাকে বেচারার কাছে, খুব বেশি বড় বড় মাছ থাকে। সেটা বেশিরভাগ বড় মাছ 10 কেজির বাউ বেশি। কিন্তু দেশি মাছ একবারে খাঁটি দেশি। 10 কেজির বাউ বেশি। মোবাইল কই, মোবাইলটা তো। গোয়াল না, ওটা গোয়ালের বাচ্চা। কোন গোয়ালর বাচ্চা বলে? গোয়াল না নি এগুন? গোয়াল তো গোয়াল, ছোট হোক আর বড় হোক। ছোট গোয়াল। বুঝছি। গোয়ালর বাচ্চা অইলে গোয়াল অয় না নি? বড় অইলে গোয়াল অয়। আর ছোট অইলে? বাচ্চা গোয়াল। আচ্ছা। ইটা কোন গাঙ্গর? এটা হাওরের মাছ, ও আছে চিংড়ি মাছ। চিংড়ি মাছ তো খাওয়া যায় না, খাওয়া যায় বলে কথা। জি না, এটা ডাক্তার হকলে কয়। টাইন টাইন বেশ খায়। টাইন টাইন তো এটা হস্তা করতা করি তা কয়। ও, তারা চাহিদা বেশি মনে হয়। দাম কিলা আমাদের বলবেন? এটা 1000, 1200, 1500 টাকা দিছে, এক লগে টাইন টাইন নিয়ে নিছে। ওটা চিংড়ি নি? ওটা নি? কেজি 500। 1 কেজি নিলে তো একজনে খাইয়া ওলাই দিব। ইটা কেজি, ইটা কিলা বেচরা কেজি? ইটার কেজি তো ওলা 600, 700 করি বেচা যায়। একটাত 1 কেজি অইব নি? কম অইব। 500-600 গ্রাম অইব না? জি, 600-700 গ্রাম অইব। তা আমার আইডিয়া আছে দেখা যায়। জি। দুইটা 1.5 কেজি। কম অইব। হ্যাঁ, সুরকাই বাজারো তো দেশি মাছ পাওয়া যায়, অন্য বাজারো দেশি মাছ ইলা পাওয়া যায় না, খালি ফার্ম, খালি ফার্ম। বাজার কটা থাকি লাগে? এটা মোটামুটি মাগরিবর আগে আইলে। যাই হোক, দর্শক অকল, আমরা দুঃখিত আজকে টাইম মতো না হওয়ার কারণে, টাইম মতো আইতাম পারছি না, মাছ দেখাইতাম পারছি না। তবে সুরকাই বাজার মাছর লাগি সেরা, আমরা জানি, আমরা হুনছি, অনেকে মাছ নেন সিলেট থাকি আইয়া, এবং কান্দার লোকাল মাছগুলাও আছে, হাওরর মালা আইয়া নে। আমরা আজকে দেখাইলাম, যতটুকু সম্ভব হইছে ততটুকু দেখানির চেষ্টা করছি। জি, জি, ইটা কিতা কন? আমি তো আইছি আপনার মাত্র। ঠিক আছে। ও, কউক্কা, আপনার না, এখন আপনার দাবি হইল কি বাজারটা সরকারিভাবে একটু এই বাজার ঠিক আছে না নি আপনার? অস্থায়ী বাজার নি? আপনে অনো যাউক্কা, আমি মাতাইরাম। হ্যাঁ, অনো যাউক্কা। সিএমপির জাগা নি ইখান? জি, জি, জি। তো সিএমপির জাগা অইলে এখানো তো আপনারা বইতে কুনু অসুবিধা অর না? না। অসুবিধা না, এখন যদি ওই তো রাস্তা হওয়ার বাদে মানে কাটিয়া নিব কিন্তু। না, এখন যদি সরকারে যদি আপনারারে অনো ঘর বানাইলে তো অসুবিধার কিচ্ছু নেই। না। হ্যাঁ? সরকারে বানাইয়া দিলে এই যে অসুবিধা কিচ্ছু নেই। এর লাগি আপনারার দাবি অইলো কি, হয়তো অনো দোকান আছে না, একটা জাগা দিয়া একটা সুন্দরভাবে একটা বাজার দেওয়া হোক, ওটা উত্তর না নি। না, এগুলো ঠিক আছে, এগুলো তো সরকারে তো এখন সব বাজারর উন্নয়ন কররা। আমরা বিভিন্ন বড় বড় বাজার দেখছি, মাছ বাজারগুলারে সুন্দর করে ড্রেন দিয়া উঁচা করিয়া মাছ রাখার লাগি উপরে ছাদও দিয়া দিরা বা অ্যাঙ্গেল দিয়া চাল দিয়া দিরা, ইতা কত বাজার আমরা দেখছি। তে আশা করি অইবো ওটাও। আপনারার তো রাস্তাঘাটও নেই। ওই যে পয়েন্ট, এটা দেখলাম তো একবারে অবস্থা খুবই খারাপ। কিতা কইতা আপনারা কউক্কা চাই, দাবি কইলাউক্কা। আমিও কথা কইতাম। জি, কউক্কা। আলহামদুলিল্লাহ। আমরা যে বাজার ইখান, আমরার বাজার ইখানে অর না পয়লা নম্বর। জি অয়, মানুষ আরো বড় অইতে। আচ্ছা, আচ্ছা। বাদর নম্বর কথা অইলো ইখান সিএমপির জাগা। বুঝছেন নি? জি অয়। এর কারণে ইনো চাল দেওয়া যার না। আমরার ডিসির কিয়ান জাগা আছে। কোন জাগাত আছে? এ তো মানে বাজার আপনারা আছে এক জাগাত নিলে কি অইবো, কিন্তু এই সরকার ভিতরে। আচ্ছা। ও যে দেখরা, এই সাইডে দিয়ে যে স্কুলি ছাত্ররা, ছাত্রীরা যায় আয়, আর মানুষর যানজট লাগে, গাড়িয়ে, রিস্কায়, খুব একটা বিরাট অসুবিধা। এই অসুবিধা আমরা কইতামও পারিয়ার না, সইতামও পারিয়ার না। যাই হোক, আমরা এটা আশা করলাম যে সংশ্লিষ্ট দায়িত্বশীল যারা আছেন, তারা আমরার চ্যানেল দেখইন অনেকে, দেখলে এটা গুরুত্ব নিবা এবং বাজারটা ভিজিট করবা। ভিজিট করে যেহেতু ডিসির খতিয়ানর জাগা আছে, চাইলে তো বাজার অন্য জাগাত নেওয়া যার। ডিসির খতিয়ানর জাগা থাকি অন্য জাগাত নিয়া সরকারিভাবে একটা বাজার করিয়া দেওয়া হোক, এটাও তো দাবি না নি আপনারার? আশা করি ইনশাল্লাহ একটা ফলাফল আইব। আর মেঘ দিলে আমরা এটা বুড়ি যায়, মেঘ দিলে আমরা এটা বুড়ি যায়। না, উপর তো আবার খোলা, এখান থেকে আসমান দেখা যার। না, না, মেঘ আইলে তো দৌড় পড়বো। কিলা হলে? ওলা ছাত্রী টাঙ্গাই আনি। না, বাজার তো সাড়াখাই বাজার তো ঐতিহাসিক বাজার। এগু তো নামকরা বাজার এবং মাছর বাজার, আমরা তো বাক্কা আগ থাকি সাড়াখাইর নাম হুনিয়ার, আমরার তো বয়স বেশি নাই। হ্যাঁ, এখানেও সুন্দর সুন্দর মাছ হয়, কিন্তু বাজারটা তো স্থায়ীভাবে এখনো হইছে না, এখন অস্থায়ীভাবে চলে। এখানে যারা প্রতিনিধি আছেন, তারা ওইটা গুরুত্ব সহকারে দেখার দরকার। যারা জনপ্রতিনিধি আছেন, এরা ওইটা গুরুত্ব সহকারে দেখলে, যেহেতু ডিসির খতিয়ানর জাগা আছে কইরা আপনারা, যেহেতু কোনো বিষয়ও না, এটা ফট করে হয়ে যায়। এগুলো তো জনস্বার্থে এবং সরকারেরও একটা ফায়দা, সরকারে বেনিফিট হইব। না, সরকারে তো যদি তারা দেয়, তারা তো একটা লিজ নিতে পারে। সরকারি জাগা তো দেউক, কিন্তু স্থায়ীভাবে দেউক। জি, জি, জি। এটা খেয়ে নেয় এরা। লিজ আনে যারা। এ তো একটা এক কথাও, ঘুরিয়া যেহেতু সরকারে বেনিফিট পাইব, তাইলে তো একটা সুবিধা করিতো নাই ব্যবসায়ী অকল। আপনারা তো এই দেশর নাগরিক, আপনারার সুবিধা তো আপনারা পাইতা, অধিকার তো আপনারার পুরা হইতো। সব বাজারো যখন এটা তো হইতো না কেনে, ঠিক আছে না চাচা? সরকারে আমরা প্রতিনিধি আছে, আমরা তো ট্রেড লাইসেন্স আছে। Trade licence? Trade licence সব ইউনিয়ন থেকে আনছেন ট্রেড লাইসেন্স? থেকে বিটার ট্রেড লাইসেন্স সব। কত করে ট্রেড লাইসেন্স এটা? আর 200, হ্যাঁ? 230 টাকা। 230 টাকা। এটা হচ্ছে, এটা বহুত ব্যবসায়ী অকল, বহুত টাকা, 15-16 হাজার টাকা দেয়। বছরে দেয় 26-27 হাজার টাকা দেয়। বছরও। এটা তো সরকারের থেকে এটা বেনিফিট পার। জি। এগুলা আপনারা আরো একটু সোচ্চার হউকা, আর আলোচনা করউকা, জনপ্রতিনিধি যারা আছে। হ্যাঁ? সন্ধ্যার আগে আইমু আমি একবার। আরো দিন আইমু নে। হ্যাঁ। আপনি আইলে আপনার মাছটা পাচ্ছে, অন্য দিনের মাছের তুলনায় আর আপনারাও আপনারার দাবি তুলিয়া ধরবা। অন্য দিনের তুলনায় প্রায় 10% মাছ আজকে পাচ্ছে। না, আজকে তো আইছি আমি লাস্ট টাইমে, আমি বুঝি আর। যেসা এখন ওই যে আরে আমরা তো, আমরা ওই কাস্টমার হই, মেঘ আইছে, আমরা জি, জি, বুঝছি। কাস্টমারে ঘুরিয়া মানুষ নাই, মাছ আছে, তবে যার আমরা রাঙ্গুন দিয়া, চালুন দিয়ে এই সাইডে তার নাই কোনো মাছ বাজার। জি, না, না। এই সাইডে আর পাইলা গিয়া তুমি? আড়ত আছে মাছ। আড়ত আছে কইছি, এমনে আচ্ছা, বিয়ানী বাজার। বিয়ানী বাজার। আর ইবাদি কোন বাজার হয়? এটা তো গোলাপগঞ্জ আর রামদা বাজার সপ্তাহে 2 দিন হয়। এটা ডেইলি হয়? জি, এটা প্রতিদিন। ঠিক আছে, এই সাইডের মাঝে তো মাছ বাজারও তো নাই, মানুষ তো এলাকার মানুষ অন্য হয়। এবার বাজার সারাখালি বস্তা হয়েছে, মানে প্রতি বাজার দিনও নাই, আমার অন্য এক আইলিব মাছ। সকল মাছ মিলে হিসাবে সকল। শহরর চেয়ারম্যান আছইন। কই? সভাপতি নি? সভাপতি কইন না কেনে কুনটা? থাকউক্কা। কিতা কইন, অখন অইযিবো কাম। অখন কাম অইযিবো। আসরর সময় আইলে খুব বেশি মাছ। উপজেলা চেয়ারম্যান কে? আতাউর ভাই? পল্লব ভাই? অইবো, অসুবিধা নাই। চাচা নি সভাপতি বাজারর? তুমার দোকান থাকো রে, বুঝি দেনে। দুকুক আছে নি তুমার? নাই, নাই, দোকান নাই। এই শাঁখাই বাজার প্রায় 40-45 বছর ধরি এখান বাজার অইছে। আমরা বললে এই বাজার আমরার আতো ইতারাই প্রায় 40-42 বছর অই গেছে। আমরা তো মানে বাংলাদেশর বাজার কুনুখানো কত বছর অইবো বাজার? জি? বাজারর বয়স কত অইবো? 40-র নিচে অইতো। 40-র নিচে অইতো না। তে আপনারা কিতা অবহেলিত? অবহেলিত। ওই তো। কেনে বা, আপনারা বাজারর সুনাম তো হুনা যায়, সরকারি বাজার তো অনেক সুনাম আছে। আমরা পয়লা কথা হচ্ছে রোডর বদলে কইবে। তো সিএনজির জায়গা, সিএনজি তো কয়দিন বাদে। রাস্তা বড় নে, রাস্তা বড় নে। আমরা খালি আটে, খালি আটা। আমরার মাঝে খালি মাইর। তে খালি আটাইলে তো মানুষ বেশি, জাগা কম। 120 জন প্রথমে আসলাম। হ্যাঁ। ট্যুর আসলে এখন বর্তমানে 60টা আছে। বাড়াইয়া দোকান সরকার তো নেই। মাছ বাজার বড় অইলে আপনি তো এখন আনুমানিক 70টা 65টা আছে। এখন দোকানো 3 ফুট আমরা আছি, কোনো জায়গায় 3 ফুটে দুইজন, বুঝছি, তিনজন। বুঝছি। মানে কিছু দোকান সরকার এখন তো ডিসির জাগা তো আছে মনে হয়। ডিসি কত জায়গা? আছে, সরকারে খানো আছে, খানো কিতাই। ওই না সামনে তো। খানো আছে, বুঝছি। বুঝলাম। আচ্ছা, যাই হোক, এখন আপনার দাবি কোনটা? আমরার দাবি হইলো আমরা এমন একটা জায়গা শুরু খাই, মনে করো এখানে ইউনিয়ন হিসাবে, নাইলে চাইরটা পাঁচটা থানার মানুষ এই বাজারে দিয়ে আওয়া যাওয়া সবটাই একবার। অত বড় একটা জায়গা, আর আমরা তো বইলাই আছি, হওয়ার মতো না। যাই হোক, আপনার দাবিটা দাবি হইলো কি আমরা সুন্দর জেলা জায়গা শুরু খাই বলে একটা বাজার আমরা ঠিক আছে, এটা আপনার দাবির লগে আমরাও একমত। কাস্টমারে এটা প্রায় সময় কয়, "অত সুন্দর সুন্দর মাছ, আর তোমার বাজারর হাল ইলা।" কাস্টমারেও শরম দেই না আমরা। এই অবশ্যই, কাস্টমার তো অবশ্যই শরম দেবে। পানি জমি যায়, কাম পাই, মানুষ আমরা দৌড়িয়া যাই গিয়া, মানুষ কাস্টমার ইমান আইতো পারে। পানি জমি যায়। কোনো পানি, আটু পানি জমে, আটু পানি জমে। জড়ি দিয়া কোনো পানি যাওয়ার ঠিক নাই। আর কাস্টমার ইনো আয় না, আর আমরা সে যখন কাস্টমার নামতে পারেন না, আটতে পারেন না। গিয়া দাঁড়িয়ে গিয়া বই। নানান অসুবিধা। সবর করিয়া। জি, আল্লাহ, কিতা করবো, কিতা করার নাই। উপরে ছাউনি নাই, জায়গা নাই, কিচ্ছু নাই, অসুবিধা। লেফটিনও নাই নি? হ্যাঁ? সরকারিভাবে কোনো বাথরুম নাই নি? সারা বাজারর মাঝে কোনো জায়গাতে পাবলিক টয়লেট নাই? না, এটা তো মার্কেট তো অন্য বিষয়, কিন্তু পাবলিক টয়লেট তো থাকতো। একটা ছাউনি নাই, মানুষ। তো আপনারা এখনো বহুত পিছাইয়া আছইন, হ্যাঁ? যাই হোক, আপনারা দেখলা এখানো, এই সুলকাই মাছ বাজারটা আমরা দেখাইলাম। মাছ বাজারর ব্যবসায়ী যারা, তারা আসলে অনেক কষ্ট কররা। এটা আপনারা দেখিয়াও বুঝরা, আমরাও দেখিয়াও বুঝলাম। যারা সংশ্লিষ্ট দায়িত্বশীল আছইন, আশা করি তারা এই বিষয়টা নলেজো নিবা। প্রিয় ভিউয়ার সকল, আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি। আপনারা ইনশাআল্লাহ সবসময় আছইন। আমরা চাই যে আজকে যে সুলকাই মাছ বাজার দেখাইলাম এবং মাছ বাজার আমরা এখনো আছি। এই মাছ বাজার থাকি মাছ বাজারর ব্যবসায়ী যারা, তারার কথা আমরা হুনলাম, তারার লগে আমরাও একমত। অচিরেই যেন মাছ বাজারর একটা ব্যবস্থা গ্রহণ করা হয়। অথচ এখানে ডিসি খতিয়ানের অনেক জায়গা আছে, কিন্তু এখানে যারা ব্যবসায়ী আছইন, তারা হয়তো যথেষ্ট পরিমাণ মাছ আনতা পারে না জায়গা সংকটের কারণে। এটা হয়তো আমরা বুঝতাম পারলাম তারার গেছ থাকি। আমরা আশা করছি সুলকাই মাছ বাজারর অনেক একটা সুনাম রইছে এবং বৃহত্তর সুলকাইর একটা সুনাম রইছে। এই মাছ বাজারটা, এই আশপাশ এলাকাত হয়তো আর মাছ বাজার নাই, প্রতিদিন বাজার সুলকাই হয়। সুতরাং এই বাজারটা আপনারা গুরুত্ব সহকারে দেখবা এবং ভিজিট করবা। ভিজিট করিয়া বাজারটার যাতে সাদ হয় অথবা এই বাজারটা ইন থাকি চেঞ্জ করিয়া যদি অন্য কোনো জায়গাত নেওয়া লাগে, তাইলে বড় আকারে একটা বাজার করিয়া দেওয়া হোক, এটাও দাবি। এর লগে আমরাও একমত। ও প্রত্যাশাও রাখছি আমরা সংশ্লিষ্ট দায়িত্বশীল যারা আছি। আজকে সুলকাই বাজার থাকি আমি আমির হোসেন সাগর আপনারার মাতলাম। অন্য কোনো সময় অন্য কোনো জায়গা থাকি আবার কোনো ভিডিও লইয়া আইমু। ও পর্যন্ত ভালা থাকুক্কা, সুস্থ থাকুক্কা, আল্লাহ হাফেজ।